แต่ว่าญาติโยมตังหลาย ถ้าเฮาทำกั๋นเพียงเต้าอี้ ปี๋ใหม่ก็คงบ่มีสาระอะหยัง เพียงแต่สนุกสนานรื่นเริงกั๋นไปชั่วครู่ชั่วคราว เหมือนอย่างตี้ตะคืนตี้ผ่านมาหลายตี้หลายตาง ก็คงจะสนุกสุขเสริญกั๋นไป บางท่านก็ต๋อนนี้ยังบ่ตื่นยังบ่ลุกเตื้อ ปี๋ใหม่ขึ้นมาก็เหมือนเดิม อันนี้ก็บ่มีสาระ มีหยังเน่อ ปี๋ใหม่ปี๋เก่าก็เพียงแต่เป๋นก๋านสนุกสนานชั่วครั้งชั่วคราว แล้วมันก็จืดจ๋างไป ก็เปรียบเสมือนอาหารใหม่ เมินไปมันก็ก๋ายเป๋น เก็บไว้ก็บ่ได้ ก็เหม็นเน่าไป เก็บไว้ก็บ่ได้ ต้องถ่ายต้องระบายทิ้งไป ต้านสาธุชนญาติโยมตังหลาย เฮาควรจะได้อะหยังจากก๋านตี้เฮาส่งท้ายปี๋เก่า จากก๋านตี้เฮาต้อนฮับปี๋ใหม่ ตี้เป๋นแก่นเป๋นสารเป๋นสาระนักกว่านี้ ว่าไปแล้ว ต้านสาธุชนญาติโยม เอฟซี เฮาเจ้าข้าตังหลาย บ่มีชนชาติใดในโลก ตี้ฉลองปี๋ใหม่ หรือมีปี๋ใหม่ หื้อฮับนักเต้ากับเมืองไทยเฮา เต้ากับคนไทยเฮา เพราะคนไทยเฮานั้น ในปี๋นึ่งมีปี๋ใหม่เถิงสี่หน มีปี๋ใหม่เถิงสี่ครั้งตวยกั๋น นั่นก็คือ เต้าตี้ฮู้ตี้ทราบมา วันตี้ 25 ธันวาของทุกปี๋ ก็จะเป๋นวันคริสต์มาส ปี๋ใหม่ของฝรั่งมังค่า ปี้น้องไทยเฮาก็เอาตวยเปิ้น 1 มกราคมของทุกปี๋ เป๋นวันปี๋ใหม่สากล ขึ้น 1 ค่ำเดือน 3 ของกู้ปี๋ ก็เป๋นวันตรุษจีน ปี๋ใหม่ของปี้น้องชาวจีน 13 เมษายน หรือ 14 เมษายนของทุกปี๋ ก็เป๋นวันสงกรานต์ปี๋ใหม่โบราณของไทย รวมความว่าคนไทยเฮานั้น จาวไทยเฮานั้น มีโอกาสตี้จะสนุกสนานตี้นักตี้สุดในโลก เถิงกับมีกำตี้เปิ้นกล่าวไว้ว่า ตรุษจีน สารทจีน ไทยก็บ่รังเกียจ ตรุษแขกก็บ่เดียดฉันท์ริษยา ตรุษฝรั่งมอญลาวกาวชวา ไทยเฮฮาร่วมสวาปามทุกคาบเอย ปี้น้องไทยเฮานี้อิสระเสรี เป๋นมิตรกับทุกวัน ญาติโยมต้านสาธุชนตังหลาย ข้อคิดตี้เฮาควรจะได้จากก๋านส่งต๊ายปี๋เก่า ต้อนฮับปี๋ใหม่ คือปี๋เก่า ความจริงแล้วดังตี้ได้กล่าวตี้ได้บอกมาหลายครั้งแล้วว่า เฮาบ่ส่ง เปิ้นก็ไป บ่จุดพลุ บ่จิบ่ผาบ บ่จิบ่ทบ บ่เลี้ยงฉลองส่ง เปิ้นก็ไป ปี๋ใหม่เฮาบ่ต้อนฮับ เปิ้นก็มา บ่ใจ้ว่า โอ้ จะรอหื้อเขาต้อนฮับ รอหื้อเขาส่งก็บ่ใจ้ แต่ก๋านตี้เฮาต้องส่ง และถือเป๋นประเพณี พิธีประเพณีตี้ควรทำ ก็เนื่องจากว่า ก๋านผ่านไปของปี๋เก่า 365 วันป๊นไป เป๋นโอกาสตี้เฮาจะได้ความคิดดีๆ แล้วก็คิดตี้จะส่งความเก่า ในชีวิตของเฮา อันเนี้ยเป๋นวิสัยตี้เฮาควรจะส่งมันไป จากก๋านตี้เป๋นสัมภเรเทเมา บ่ริเริ่มต้นสร้าง บ่คิดสร้างสรรค์ ความคิดนั้นก็หื้อมันล่องลอยไปตวยปี๋เก่า สิ่งบ่ดีบ่งามต่างๆ หื้อมันล่องลอยไป เฮาก็เอาสิ่งตี้ดีตี้งามตี้ใหม่ๆ เข้ามา ประก๋านสำคัญเฮาต้องฮู้ว่าความเก่าของชีวิตตี้มันปรากฏมีอาก๋านเป๋นจาใด เขาบอกว่าความเก่าของชีวิตก็อยู่ตี้ความเศร้าหมอง เหมือนเข้าของเก่าๆ มันเสื่อมโทรม มันบ่สดใส ก็ไร้ก้าลงไปตึงวันตึงวัน ความเก่าตี้ปรากฏแก่ชีวิต ก็ทำหื้อชีวิตเฮาเสื่อมลง เสื่อมลงไป ฉะนั้นญาติโยมสาธุชนทุกท่าน ก๋านส่งความเก่าของชีวิต จึงได้แก่สละ ละทิ้งความชั่ว อบายมุขต่างๆ ตี้เฮาเกยประพฤติปฏิบัติมาในรอบปี๋ แล้วก็มาคิดต้อนฮับเอาสิ่งตี้ดีเข้าสู่ต๋นสู่ตั๋ว ใคร่ครวญว่าในรอบ 365 วันตี้ผ่านมานั้น มีอะหยังเกิดขึ้นในชีวิตพ่อง ประสบความสำเร็จ ประสบความล้มเหลวหยังพ่อง แล้วก็เฮาจะต้องหาวิธีแก้ไขปรับปรุงจาใดพ่อง ต๋ามหลักของอริยสัจสี่ตี้องค์พระผู้มีพระภาคเจ้า บ่ต้องไปโต้ษคนนั้น บ่ต้องไปโต้ษสิ่งนี้ เฮาต้องพินิจพิเคราะห์ตี้ตั๋วของเฮา ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว บางครั้งจิตใจ๋เฮาจะลวนเล เสทะเลทลายไปตางอื่น ตี้เป๋นอบายมุข ตี้เป๋นความชั่วต่างๆ เฮาก็มาคิดพิจารณาปรับปรุงในปี๋ใหม่นี้ ครอบครัวเฮา บางวันก็มีความสุข บางวันก็ตุ๊กข์ บางวันก็ระหองระแหง มันเป๋นเพราะอะหยัง คิด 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 พิจารณาเอา แล้วก็ปรับปรุงแก้ไข ฉะนั้น ก๋านจะส่งความเก่าของชีวิต ก็ได้แก่ก๋านสละละทิ้งความชั่ว เหตุแห่งความเสื่อมต่างๆ ออกไปหื้อมันหมดมันเกลี้ยง อย่าไปหื้อมันต้องย้อนปิ๊ก อย่าไปหื้อมันย้อนมาครองในต๋นในตั๋วเฮา ไม่มีใครที่จะทำได้นอกจากตัวเรา ตุ๊ลุงเกยบอกหลายครั้ง ครูบาอาจ๋ารย์ก็เกยเล่าหลายหน และมีพระพุทธเจ้าเป๋นต้น พระองค์ทรงเป๋นผู้ชี้แนะ ทรงเป๋นผู้บอกตาง ตั๋วเราเป๋นผู้เดินตาง ตั๋วเราเป๋นผู้ปฏิบัติ ถ้าเฮาบ่ปฏิบัติ ถ้าเฮาบ่แก้ไข เทพองค์ใดในโลกก็บ่สามารถจะจ้วยตั๋วของเฮาได้ บ่ต้องไปอ้อนไปวอนขอเทพองค์นั้นพระองค์นี้ เปิ้นก็ชี้แนะชี้นำ แต่เฮาบ่ปฏิบัติมันก็ไร้ค่า ฉะนั้นญาติโยมตังหลาย ปี๋เก่าผ่านไปแล้ว แล้วก็บ่มีวันตี้มันจะปิ๊ก บ่มีวันตี้มันจะย้อนมาแถมฉันใด เฮาต้านตังหลายก็ควรตี้จะตั้งใจ๋หื้อเด็ดเดี่ยว จะไปปล่อยความชั่วต่างๆ ตี้เฮาสละ ตี้เฮาตัดออกไปแล้ว หื้อมันย้อนปิ๊กเข้ามาแถมเน่อ จากตี้เกยสำบะเรเทเมา เมาหัวละน้ำ เข้าบ่อนเข้าคลับ ก๋านพนันขันต่อต่างๆ นานา อันเป๋นเหตุแห่งความเสื่อม เป๋นเหตุแห่งหายนะ เฮาฮู้แล้วก็ตั้งแต่ปี๋ใหม่นี้ก็ลองเอามาปรับมาปรุง เอามาใจ๊ ต้านตี้มีอะหยังตี้เป๋นมลทินในขวบปี๋ตี้ผ่านมา ก็ขอหื้อต้านตังหลายได้ส่งปี๋ ส่งไปเหียเน่อ ส่งไปตวยปี๋เก่าเหีย โดยก๋านกลับจิต กลับใจ๋ กลับก๋าย กลับตั๋ว กลับหัว กลับหาง กลับชั่วหื้อเป๋นดี เฮามาส่งปี๋เก่า ชีวิตเก่า โดยวิธีนี้เต๊อะ ก็จะบังเกิดขึ้น บ่ใจ้ว่าสวนเสเฮฮา กิ๋นเหล้าเมายา เต้นรำกั๋น โอ้ บ่ากองป้นไป บางพ่องบ่าเดี่ยวนี้ก็ถ้าจะถ้วยเหียเบอะ โต๊ะเหียเบอ เปิ้นเจิญจวนต้นปี๋ใหม่ใส่บาตรหยาดปก ทำบุญสุนตานเป๋นมงคล บางพ่องยังเป๋นสะลึมสะลืออยู่ มันก็บ่มีอะหยังตี้จะเปลี่ยนแปลง กำว่าปี๋เก่าปี๋ใหม่นั้น เปิ้นหื้อมีความปรับปรุงในรอบ 365 วันน่ะ เอามาปรับมาปรุงมาเปลี่ยนเน่อ อันนี้ด้วยความเป๋นห่วงก็ฝากไว้กับทุกท่านตวย ต้านตังหลาย ความใหม่เป๋นภาวะตี้สดใสบริสุทธิ์ ปี๋ใหม่ กาลเวลาในขวบปี๋ ตี้จีวิตเฮาจะคืบคลานผ่านมาครอง เป๋นสิ่งสดใสบริสุทธิ์อยู่โดยปกติ ในแง่ตี้ควรจะยึดเอา นอกจากจะคอยฮักษาจีวิตจิตใจ๋เฮาหื้อบริสุทธิ์สดใส โดยก๋านน้อมนำเอาหลักศีลหลักธรรม สิริมงคลข้อวัตรปฏิบัติมาพิจารณา ก็จะต้องพยายามสั่งสมเอากุศลผลบุญคุณงามความดี หื้อจีวิตมีอะหยังตี้มันแปลกใหม่ขึ้นกว่าเดิม อันเนี้ยก็ได้แก่ตั้งใจ๋ปฏิญาณต๋น โอ้ ในรอบปี๋ตี้ผ่านมาเฮาเป๋นจานั้นจานี้ลูก อันนี้ควรจะแก้ไข ควรจะปรับปรุงลูก อยู่ตี้ตั๋วเฮาเนี่ย ตั้งใจ๋ทำดี หื้อจีวิตเฮามีดีเพิ่มขึ้นนักๆ โดยสรุปแล้วก็อยู่ตี้ทำต๋นทำตั๋วของเฮาหื้อมีก้า หื้อมีประโยชน์ หื้อคนอื่นเปิ้งได้ จ้วยก๋ำจัดตุ๊กข์ความเดือดฮ้อนของคนอื่นได้ ขอหื้อเฮาต้านตังหลายได้ก๋ำหนดเป้าหมายในปี๋ใหม่ ดำเนินจีวิตใหม่ไว้ดังนี้ แล้วก็มุ่งหน้าพยายามสะสมอบรมความดีงามไปเต๊อะ จะไปทอด จะไปทิ้ง จะไปท้อ จะไปแท้ หรือว่าท้อถอยเหีย แล้วก็วันสิ้นปี๋ก็จะมีอย่างดีๆ เพิ่มขึ้นแหม เมื่อก่อนนั้นเปิ้นมีบัตร สคส. ส่งความสุขอวยปอน ถ้าเฮาปฏิบัติโดยบ่ได้ส่งแค่กระดาษ บ่ได้ส่งแค่กำอวยปอน แต่เฮาปฏิบัติดีๆ ก็จะเพิ่มขึ้น เพราะเฮาเป๋นผู้ตี้อยู่ในบัญชีใจ๋ของคนจ๋ำนวนนักกว่าเก่า ต้านตังหลาย คนตี้เกยได้ฮับประโยชน์จากเฮาก็จะบ่ลืมเฮา จะระลึกเถิงเฮา จะเลือกส่งดีๆ มาหื้อ ขอหื้อเฮาต้านตังหลายนึกดูว่า เฮาจะกึ๊ดเถิงใผสักคน เขาคนนั้นก็จะต้องมีใจ๋ไมตรี มีประโยชน์ต่อเฮา แม้จะบ่เกยมีมาก่อน ก็จะต้องเป๋นคนตี้เฮาคาดว่าจะหื้อประโยชน์แก่เฮา เถิงตั๋วเฮาก็เหมือนกั๋น จะถูกกึ๊ดเถิงกึ๊ดเติงถูกจ๋ำ ต้านตังหลาย สิ่งตี้ทำหื้อเขากึ๊ดเถิงเฮา จดจ๋ำนั้นก็คือประโยชน์ ประโยชน์ตี้เฮาได้ทำไว้แก่เปิ้น ถ้าเฮาบ่มีประโยชน์ บ่มีน้ำใจ๋แล้ว ก็คงบ่มีใผตี้จะมากึ๊ดมาเถิงเฮา ถ้าเฮาแล้งน้ำใจ๋ เปิ้นก็จะแล้งต่อเฮา ก็ชวนหื้อคนนั้นนึกเถิงกำว่า เปิ้นบอกว่าบริวารมาเพราะน้ำใจ๋มี บริวารหนีเพราะน้ำใจ๋ลด บริวารหมดก็เพราะน้ำใจ๋แห้ง นั่นก็คือจะต้องมีจิตมีใจ๋ต่อกั๋นเน่อ มีอัธยาศัยน้ำใจ๋ไมตรี อบอ้อมอารี เอื้อเฟื้อเผื่อแผ่ ปี๋ใหม่มาแล้ว โดยเฉพาะเยาวชนลูกหลานก็ดี จะไปใจ๊ เปิ้นฮ้องว่าอย่างอารมณ์ฉุนเฉียว บ่กึ๊ดพิจารณาหน้าหลัง อย่างตี้เป๋นข่าวเป๋นคราวไป ก็เดี๋ยวก็ฮู้เท่าไม่ถึงการณ์ ความจริงฮู้หมด อันนั้นเป๋นข้อแก้ตั๋ว จะไปว่าบ่ฮู้ ตั๋วอย่างอันใดตี้มันบ่ดี อย่าได้เอามาปฏิบัติ ทำต๋นทำตั๋วหื้อเป๋นคนมีน้ำจิตน้ำใจ๋ หื้อมีประโยชน์นะต่อกั๋นไว้ แบ่งใจ๋หากั๋น เปิ้นฮ้องว่ามีมิตรต่อกั๋น มีจิตต่อกั๋น ญาติโยมต้านตังหลาย ปี๋ใหม่เป๋นวาระสมัยตี้คนเฮาจะได้ถือโอกาสทบทวนความหลัง และก็ระวังความผิด ความกึ๊ดตี้มันจะมีใหม่ ได้หาโอกาสแก้ และก็กั๋น บ่หื้อจีวิตเฮาผิดพลาดต่อไป ถ้าเฮาฮู้ เฮายังปฏิบัติอยู่ ใผก็จ้วยหยังเฮาบ่ได้ แถมประก๋านนึ่ง เมื่อเถิงปี๋ใหม่ ก็มักจะมีก๋านอำนวยอวยพร ขอปอน และหื้อปอน จ๋นก๋ายเป๋นธรรมเนียมปฏิบัติไป ต้านตังหลาย ว่าโดยพร หรือกำเมืองฮ้องปอน บ่ใจ้เรื่องขอ หรือเรื่องตี้จะหื้อ โดยหลักธรรมชาติแล้ว พรหรือปอน เป๋นสิ่งตี้เฮาต้องทำขึ้นเอง ต้องประพฤติปฏิบัติเอง เพราะกำว่าพร แปลว่าดี ปอน แปลว่าประเสริฐ ก๋านกระทำซึ่งจะดีหรือประเสริฐ ตี้เรียกว่าเป๋นปอนได้นั้น บ่มีอะหยังนอกจากทำหน้าตี้ของเฮาหื้อดีตี้สุด ก๋านทำหน้าตี้ถูกต้องหื้อดีนั้นก็คือ ก๋านประพฤติวัตร ก๋านปฏิบัติธรรม มีศีลมีธรรมนั่นน่ะ ธรรมะคืออะหยังญาติโยมตังหลาย ธรรมะก็คือคุณงามความดี ความดีเป๋นสิ่งตี้ทำหื้อจีวิตเฮามีเสน่ห์ ความดีเป๋นสิ่งตี้ทำหื้อเฮารอดปลอดภัย ธรรมะจะอุ้มผู้ปฏิบัติบ่หื้อตกไปในตี้ชั่ว และบ่ว่าใผ อยู่ในฐานะใด หากแม้นว่าประพฤติธรรมะ ประพฤติความดีแล้ว ผู้ซึ่งอยู่ในฐานะนั้นๆ ก็จะได้รับก๋านคุ้มครอง จากความดีความชั่ว จากความดีอยู่ชั่วกัลปนาสาร เพราะฉะนั้น ก๋านตี้ทำหน้าตี้หื้อดีตี้สุด ก๋านตี้ทำหน้าตี้หื้อดีตี้สุด ตี้อยู่ตี้ทำแล้วถูกต้อง ถูกธรรม ถูกใจ๋ ถูกกฎหมาย ถูกวัฒนธรรมประเพณี อันเนี้ยเป๋นเหตุแห่งปอนอันแท้จริง สร้างคุณงามความดีในสิ่งตี้ถูกต้อง ถูกธรรม ถูกใจ๋ ถูกกฎหมาย ถูกวัฒนธรรมประเพณี จะไปลืมว่าดำเนินชีวิตดีต้องมีปัญญา เนี่ย พระธรรมเตสนาตี้ตุ๊ลุงเตสน์หื้อฟังก็เหมือนเดียวกั๋นหมด ดาบสะหลีกั๋นไจย สะหลีกั๋นไจยนะ มีเกือบจะทุกเรื่อง นั่นก็คือปัญญา จะไปลืมว่าก๋านดำเนินชีวิตดีต้องมีปัญญา ดำเนินชีวิตผิดพลาด ดำเนินชีวิตบ่ดี ก็จะมีแต่ปัญหา เนี่ย ต้องใจ๊ปัญญาพินิจพิจารณาเอาเน่อ ความจริงญาติโยมตังหลาย วัน เดือน ปี๋ เป๋นเรื่องของก๋าลเวลา ซึ่งก็จะล่วงเลยไปต๋ามธรรมดาของเปิ้น มีมืด มีสว่าง มีเมื่อวัน มีเมื่อคืน ก็จะขับไล่หมุนเวียนกั๋นไปบ่หยุดยั้ง วัน คืน เดือน ปี๋ บ่มีจื้อ บ่มียี่ห้อ บ่มีตรา บ่มีวันสุภาพ บ่มีวันเกเร แต่มนุษย์เฮาต่างหากตี้อุปโลกน์กั๋นขึ้นมาว่า หื้อเป๋นวันอุบาทว์ หื้อเป๋นวันโลกาวินาศ แล้วก็ยุ่งไป เปิ้นจึงบอกว่า ถ้าเป๋นคนแล้วมันต้องยุ่ง ถ้าบ่ยุ่งก็บ่ใจ้คน ดังตี้ฮู้กั๋นอยู่แล้ว ญาติโยมต้านตังหลาย ในรอบปี๋ตี้ผ่านไปนั้น อย่างตี้ได้บอกไป เฮาก็หื้อมันผ่านไปเน่อ อันไหนตี้มันบ่ดีบ่งาม ก็ขอหื้อได้แก้ไขปรับปรุงไป แล้วปี๋ใหม่ก็จะมีความสุข สิ่งตี้ดีก็จะเข้าสู่เฮา ก็ฝากไว้กับทุกท่านตวย บ่าเดี่ยวนี้ปะกั๋นเฮาก็จะสวัสดีปี๋ใหม่ ก็คือเอาสิ่งดีๆ เข้าสู่ต๋นสู่ตั๋วสู่ครอบครัว อวยปอนซึ่งกั๋นและกั๋นเน่อ ถ้าเป๋นภาษาฝรั่งก็ Happy New Year จะใดก็ต๋ามก็ฝากธรรมะในวันขึ้นต้นปี๋ใหม่ในวันนี้ ขอหื้อชีวิตทุกท่านสดใส รุ่งโรจน์โชติช่วงชัชวาลกั๋นไปเน่อ วันนี้ก็ได้มาปบมาปะเป๋นชั่วโมงแรกของปี๋ใหม่ แล้วเฮาก็อยู่ตวยกั๋นไป ทำหน้าตี้กั๋นไป ดังตี้ได้บอกมา วันนี้ก็ปี๋ใหม่ก็จะได้เปิดโอกาสหื้อญาติโยมตังหลายเน่อ ได้อำนวยอวยปอนกั๋นตางสถานีวิทยุก็ดี ตางหน้าจอต๋อนนี้ก็ขอ อนุญาตได้ไปตั๊กไปตายกับปี้น้องครูบาอาจ๋ารย์ตี้ได้เข้ามาในวันนี้ ตางหน้าจอเฟซบุ๊กไลฟ์กั๋นก่อนเนาะ วันนี้ขออนุโมทนากราบขอบพระคุณแหมกำเน่อ กับต้านผู้อำนวยก๋านทุกสถานี ดีเจ เจ้าหน้าตี้ผู้ควบคุมเสียงกระจายเทคนิคต่างๆ ทุกสถานีตวย ขอเจริญปอนสวัสดีปี๋ใหม่กับน้าน้องคนเดิม กราบไหว้สาเจ้าสวัสดีปี๋ใหม่เช่นเดียวกั๋นเน่อ เจริญปอนสวัสดีปี๋ใหม่ ปี้หมอมัทนา อำพันธ์ กราบไหว้สาหลวงป้อต้านพระครู สาธุเจ้า กราบสวัสดีปี๋ใหม่ เจริญปอนปี๋ใหม่เน่อปี้หมอ เจริญปอนสวัสดีปี๋ใหม่ ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ กราบสาธุสวัสดีปี๋ใหม่ 2566 ขอหื้อตุ๊ลุงมีสุขภาพแข็งแรง พลังเสียงดีตลอดไป สาธุ เช่นเดียวกั๋นเน่อ ก็ขอหื้อปี้หนานมีสุขภาพพลานามัยสมบูรณ์แข็งแรงตวย เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สา ปี๋ 66 จะไปหกไปหกมาเน่อ ปี๋ พ.ศ. บ่ได้ 66 มาแล้ว ขอหื้อโจคดีนะเจ้า สาธุนะแม่เน่อ ก็ขอหื้อแม่มีสุขภาพสมบูรณ์แข็งแรงเช่นเดียวกั๋น อยู่ก้ำจูวรพุทธศาสนา เป๋นร่มโพธิ์ร่มไทรลูกหลานตานเต้าไป เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาครับ กราบไหว้สาเจ้า ยามเจ๊าวันแรก ปี๋ พ.ศ. 2566 สวัสดีปี๋ใหม่ครับ ต้าน ผอ. ทุกสถานี ขอคุณแก้วสามประก๋านปกห่ม อยู่ดีมีสุขเช่นเดียวกั๋นเน่อ ก็ขอคุณแก้วเจ้าสามประก๋านปกห่มป้อเลี้ยงแม่เลี้ยง หื้ออยู่เป๋นร่มโพธิ์ร่มไทรพระพุทธศาสนา สืบทอดจ้วยกั๋นบำรุงพระพุทธศาสนา ขอสิ่งตี้เป๋นมังคละมงคลเน่อ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ได้อยู่ก้ำจูพุทธศาสนาไปเมินๆ เน่อ ขอหื้อป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ อยู่ดีมีสุขตลอดปี๋ตลอดไปตวย เจริญปอนโยมแม่ดาหวัน คำวัง น้อมกราบไหว้สาธุ สวัสดีปี๋ใหม่ หื้อตุ๊ลุงมีสุขภาพแข็งแรงเน่อเจ้า สาธุ เช่นเดียวกั๋นเน่อ แม่เลี้ยงน้อยเน่อ เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล กราบสวัสดีปี๋ใหม่ ขอหื้อต้านเจ้ามีสุขภาพดีตลอดไป สาธุ เหมือนเดียวกั๋นเน่อ ก็ขอหื้อโยมแม่มีสุขภาพพลานามัยสมบูรณ์แข็งแรงตลอดไป เจริญปอนโยมปี้จงรัก มีงาน ไหว้สาต้านพระครูเจ้า ขอหื้อมีสุขภาพแข็งแรงตลอดปี๋เน่อเจ้า เช่นเดียวกั๋นเน่อโยมปี้เน่อ ขอปอนนี้ปิ๊กไปสนองอยู่ดีมีสุขตวย เจริญปอนคุณโยมชนจันทร์ ซอนคำ ไหว้สาสวัสดีปี๋ใหม่ สุขภาพแข็งแรงเน่อเจ้า เช่นเดียวกั๋นเน่อโยมปี้เน่อ เจริญปอนโยมลักษณา เกตดี กราบไหว้สาเจ้า ขอหื้อสุขภาพของต้านพระครูแข็งแรงเน่อเจ้า สาธุ อนุโมทนา น้อมกราบไหว้สาต้านเจ้าพระปลัดปิยะธรรมวโร ต้านเจ้าอาวาสวัดป่างิ้วเน่อ กราบสวัสดีปี๋ใหม่ เช่นเดียวกั๋นเน่อตุ๊ปี้ กราบสวัสดีปี๋ใหม่ มีความสุขสมปรารถนาตลอดปี๋เน่อ เจริญปอนคุณโยมสังวาลย์ จันทร์แก่น กราบไหว้สาตุ๊ลุง ขอหื้อสุขภาพแข็งแรงเช่นเดียวกั๋นเน่อ ขอปอนต่างๆ ปิ๊กไปสนองทุกท่านตวย เจริญปอนยายเพลิน เปื้อนเกษตร น้อมกราบไหว้สาเจ้าต้านพระครู สาธุ เจริญปอน โยมปี้วารี อินทกูล กราบไหว้สาเจ้าต้านพระครู สวัสดีปี๋ใหม่เจ้า เจริญปอน สวัสดีปี๋ใหม่เช่นเดียวกั๋น นี่เป๋นเอฟซีครูบาอาจ๋ารย์ตางสถานี ตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียดของทีวีวัดฝายหิน แล้วก็ส่วนตางสถานีก็มีสถานีวัดหนองก๋าย สถานี CM77 สถานีคลื่น 96.0 สถานีคลื่น 104 วัดฝายหิน สถานีพระพุทธศาสนาจังหวัดเจียงฮาย แล้วก็คลื่นสีขาว ตี้ได้อยู่ตวยกั๋น เมตตาถวายเวลาตวย ก็ก่อนตี้จะได้อวยปอนหื้อกั๋นตางสถานีเนาะ ตุ๊ลุงก็ขออนุโมทนาเน่อ ตะวานี้ก็มีญาติโยมร่วมฮับเป๋นเจ้าภาพหัววัดงานปอยหลวงวัดวังสิงห์คำ นับจากนี้ไปเหลือเวลาแถม 52 วัน จะเถิงวันงาน ขอบคุณโยมปี้วิรองรักษ์ เชิดฟ้อน มีล้านนาเน่อ ตะวาแวะมาทำบุญเป๋นเจ้าภาพหัววัดปอยหลวงวัดวังสิงห์คำ สองวัด 600 บาท ขอบคุณโยมแม่จันตา หินศีล พร้อมลูกหลานตันเต้า บ้านวังสิงห์คำ บ้านน้ำบ่อเย็นเฮานี้ ศรัทธาวัดเฮาก็ร่วมเป๋นเจ้าภาพหนึ่งวัด 300 บาทเน่อ อันนี้เพิ่มเติมจากตี้ได้มาร่วมเป๋นเจ้าภาพก่อน ก็ขออนุโมทนาขอบคุณตวย ตะคืน ตะวา ว่าไปเตสน์เตสนาธรรมตี้วัดโต้งหมื่นน้อย ก็มีญาติโยมศรัทธาได้ร่วมโมทนาบุญในก๋านเป๋นเจ้าภาพเจ้ามูลศรัทธาตวยกั๋น ตะวาของแม่หยังก็ฝากมานี่ ลืมไปละ ร่วมทำบุญมาตวยตะวานี้ 200 ของโยมแม่หยังก็ โยมแม่สุรี จันทรังสี โต้งหมื่นน้อย ตะวาร่วมทำบุญมา 200 ขออนุโมทนาบุญขอบคุณตวยเน่อ ใผจะฮ่วมบุญกุศลก็เริ่มมาแล้วเน่อ ตั้งแต่นี้ไปก็คงต้องเริ่มตระเตรียมงานทำบุญปอยหลวงตี้วัดวังสิงห์คำ วันตี้ 23 กุมภาพันธ์ เป๋นวันโอกาสหยาดน้ำหมายตาน วันตี้ 25 26 ก็จะเป๋นวันทำบุญ แล้วก็วันนี้เป๋นวันขึ้นต้นปี๋ใหม่ ญาติโยมมาทำบุญ ก็ขอเป๋นช่วงบ่ายเนาะ ช่วงเมื่องายตุ๊ลุงติดศาสนกิจตี้วัดคันธารามโต้งอ้อเน่อ จันทร์เมื่องายก็จะไปเจริญพุทธมนต์ เปิ้นทำบุญสืบจะต๋าปี๋ใหม่ แล้วก็บ่ายก็คงจะอยู่เถิงประมาณบ่าย 3 โมง 4 โมงก็ต้องเดินทางไปเตสน์ตี้วัดเหล่าป่าฝาง ปี้น้องตังเหล่าป่าฝางเน่อ เปิ้นจะไปเตสน์มหาจาติก๋านสักกะบันตวย ก็แจ้งทุกท่าน เอาละ เอา ใผจะอู้ ใผจะอำนวยอวยปอนปี๋ใหม่วันนี้ ท่านพระครู ผอ. 104 ก็เปิดโอกาสหื้อเต๋มตี้ แต่ตาง 96 นี้ เวลาจ๋ำกัด หมดชั่วโมงเปิ้นก็ตัดเนาะ สถานีอื่นนอกยกเว้น 104 คงจะเผื่อเวลาหื้อหน่อยได้อยู่ ใผจะอำนวยอวยปอน ใผจะอู้จะจ๋า ก็เข้ามาได้เน่อ ชั่วโมงแรก สวัสดีปี๋ใหม่กั๋น 081 783 6540 อ้าว เจริญปอน เจริญปอน กราบไหว้สาครับ ไหว้สาครูบาต้านเจ้า ตั๋วตั๋วเน่อ ไหว้สาลูกศิษย์นักบุญตวย โอ้ ไหว้สาปี๋ใหม่เน่อครับ ต้านพระครูเฮา ขอบคุณเจ้าสามประก๋านนะ ต้านพระครูเน่อครับ ได้อยู่กิ๋นอยู่ตานเน่อ บ่ต้องไปวิตกกังวลหยังเน่อ สบายอกสบายใจ๋นะ ต้านพระครูเน่อ ไหว้สาครับ สาธุ โยมดีใจ๋ ได้ตานใหญ่ตานหลวง ไหว้สาครับ สาธุ ตั้งจิตตั้งใจ๋ บุญฮักษาเหมือนกั๋นเน่อ ป้อเลี้ยงเน่อ อยู่ดีมีสุข สาธุ ขอบคุณโยมป้อเลี้ยง ก๋ำลังกาย ก๋ำลังใจ๋ ก๋ำลังทรัพย์ ก๋ำลังสำคัญ อ้าว เจริญปอน สวัสดีตุ๊ลุง สวัสดีปี๋ใหม่ ขอหื้อตุ๊ลุงสุขภาพแข็งแรงนะคะ สาธุ ตลอดทั้งปี๋เลยเนาะ ตลอดไปกับปี๋เดียวบ่เอา เอาหลายปี๋ ตลอดไปอ่ะ ตลอดไป โอเค สาธุ เช่นกั๋น ปอนกลับไปสนองเน่อ จ้า สาธุ เจริญปอน นางสาววลี เจริญปอนปี๋ใหม่เน่อ อ้าว ใผจะอำนวยอวยปอนหื้อใผก็เข้ามาเน่อ ขอบคุณต้านเจ้าจันทร์พระมหาวิษณุ ก่ำลังเข้ามาลักผ่อ ก็กราบสวัสดีปี๋ใหม่เน่อ ต้านอาจ๋ารย์เน่อ อยู่ดีมีสุข บุญฮักษาตวย เอา มีใผจะอู้ตวย สถานีวิทยุเข้ามา อ้าว เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอนปี๋ใหม่ เจ้า ขอหื้อตุ๊ลุงมีสุขภาพแข็งแรงตลอดไปเน่อ สาธุ อยู่ดีมีสุข สาธุ อ้อมเป๋นศรัทธาญาติธรรมตังหลายตวยเน่อเจ้า เออ อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ เจ้า โยมแม่นวล ยอดคำปัน จากเทพเสด็จ อำนวยอวยพรปี๋ใหม่ ขอพรนั้นปิ๊กไปสนองเน่อ หื้อได้อยู่ดีมีสุข อยู่กิ๋นอยู่ตาน ก๊ำจูวรพุทธศาสนาไปเมินๆ อ้าว เจริญปอน เด็กหญิงบุญปันมีงาน เจ้า เจริญปีใหม่นะพระครู อยู่ดีมีสุขกั๋นเน่อ สอนศาสนาลูกหลานไปนานๆ เน่อเจ้า สาธุ ไหว้สาเจ้า อนุโมทนาเน่อ กับโยมแม่บุญปันมีงาน สุขภาพสมบูรณ์เนาะแม่ปันเน่อ บุญฮักษา อ้าว เจริญปอนเสือใต้ กราบสวัสดีปี๋ใหม่ ปี๋ 66 เจ้า สาธุเจ้า ขอต้านมีสุขภาพแข็งแรง อยู่ไปเป๋นร่มโพธิ์ร่มไทรของคณะศรัทธาเมินๆ เจ้า สาธุ วันนี้โยมแม่ก็ไปตี้วัดเจ้า อายุวัฒนมงคลต้านพระครู อ๋อ อนุโมทนาบุญเน่อ เจ้า ไปสืบชะต๋าอยู่เจ้า สาธุ บุญฮักษา เจริญปอน เจ้า ขอบคุณโยมแม่ปราณี พยัคฆไคหพล อนุโมทนาบุญฮักษาเน่อ กราบขอบพระคุณต้านเจ้าอาจ๋ารย์มหาวิษณุ วัดเจริญ อวยปอนปี๋ใหม่ สวัสดีปี๋ใหม่ 2566 ขอหื้อต้านพระครูเป๋นร่มโพธิ์ร่มไทร พระเณรญาติโยม ไปเมินๆ เน่อ สาธุครับ อาจ๋ารย์เน่อ ขอปอนนี้ปิ๊กสนองย้อนปกปักฮักษาต้านอาจ๋ารย์มหาตวย อยู่ดีมีสุข ร่วมกั๋นสร้างบุญกุศล บำรุงพระพุทธศาสนาไปตวยกั๋นเมินๆ เน่อ ต้านเจ้าอาจ๋ารย์มหาวิษณุ จารุธัมโม วัดเจริญ ได้มาอำนวยอวยปอนปี๋ใหม่ตางหน้าจอเฟซบุ๊กไลฟ์ อ้าว ตางสถานีวิทยุ ใครจะอู้ ใครจะอำนวยอวยปอน เข้ามาได้เน่อ 081 783 6540 081 783 6540 ต๋อนนี้ก็คงจะไปใส่บาตรกั๋นก้าหา ดักปิ้งบิณฑบอย ตี้วัดวังสิงห์คำ ต๋อนนี้ก็พระสงฆ์องค์เณรออกบิณฑบาตรอบหมู่บ้าน เปิดโอกาสหื้อญาติโยมศรัทธาได้ทำบุญเน่อ ศรัทธาวัดวังสิงห์คำเฮาก็ลุกเน่อ ต๋อนนี้เถิงไหนแล้วบ่ฮู้ ตุ๊เจ้าออกบิณฑบาตกั๋นตั้งแต่กี้จะเมื่อ 6 โมงละ ตุ๊ลุงต้องจัดรายก๋าน เจริญปอน นมัสก๋าน สวัสดีปี๋ใหม่ 66 เออ เจริญปอน เจ้า ขอหื้อต้านมีสุขภาพแข็งแรงเน่อ เถิงญาติโยมศรัทธา ปี้น้องตี้เป๋นเอฟซีของต้านพระครูนะเจ้า สาธุ กู้คู่กู้คนเน่อเจ้า ขอหื้อเปิ้นอยู่ดีมีสุข พรใดประเสริฐก็ขอจงเป๋นของต้านทุกๆ ท่าน ทุกๆ คนด้วยนะเจ้า ทั้งต้านพระครูด้วยนะเจ้า สาธุ ขอปอนนี้ปิ๊กไปสนองโยมแม่ตวยเน่อ อยู่ดีมีสุข เฮงๆ รวยๆ สุขภาพแข็งแรงตลอดไปเน่อ สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว สันทราย อ้าว ใผจะโทรแหม ใผจะอวยปอน วันนี้เปิดโอกาสหื้อตางบ้าน เอฟซีตุ๊ลุงตางบ้านบ่หลาย ก็หมู่เก่าๆ นะ สังเกตถ้าเป๋นเอฟซีแฟนพันธุ์แท้นะ หมู่เฮาสี่ซาห้าคน คนใหม่ดักปิ้ง มีใผ ก่ำลังมีกี่สายเนี่ย สามสี่สายโทรเข้ามา ใผจะอู้ตวย ใผจะโทรอวยปอนก็เข้ามา อ้าว เจริญปอน เด็กหญิงสังวาลย์ พุทธจันทร์ ยายผะเลิน ไหว้สาเจ้าต้านพระครู อ้าว เจริญปอน เจ้า ขอหื้อต้านพระครูสุขภาพแข็งแรงนะเจ้า สาธุ แล้วก็เอฟซีของต้านพระครูตวยทุกๆ คนเจ้า สุขภาพแข็งแรง อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า เดี๋ยวจะไปใส่บาตรแล้วเจ้า สาธุ บุญฮักษาโยมแม่ตวยเน่อ อยู่ดีมีสุข เจ้า สาธุเจ้า อ้าว เจริญปอน แม่ดาวเรือง เจ้า นมัสก๋านเจ้าต้านพระครูเจ้า เจริญปอน ขอหื้อต้านพระครูประสบแต่ความสุขความเจริญนะเจ้า สาธุ เจ้า เจ้า ขอหื้อเป๋นร่มโพธิ์ร่มไทรศรัทธาทุกๆ คนไปนะเจ้า อนุโมทนาเน่อ เจ้า เจริญปอน สาธุเจ้า โยมแม่ดาวเรืองสันทราย อนุโมทนาเจริญปอนบุญฮักษากั๋นเน่อแม่เน่อ โจคดีปี๋ใหม่ตลอดปี๋ตลอดไป 0817836540 0817836540 มีไหมเอ่ยทางบ้าน ตางหน้าจอเฟซบุ๊กไลฟ์ก็คอมเมนต์เข้ามาเน่อ จะอู้จะจ๋าตึงสอง ตะกี้นี้ตั๊กตายครูบาอาจ๋ารย์ ปี้น้องญาติโยมตางเฟซบุ๊กไลฟ์ ต๋อนนี้ก็ตางบ้าน ตางหน้าจอต๋อนนี้ ในเฟซบุ๊กต๋อนนี้ก็ต้านเจ้าอาจ๋ารย์พระมหาวิษณุ จารุธัมโม ได้เข้ามาอำนวยอวยปอน ใผจะอวยปอนทั้งตางเฟซบุ๊กไลฟ์ ทั้งตางวิทยุ เข้ามา วันนี้เป๋นชั่วโมงแรกของปี๋ ในก๋านจัดรายก๋านเริ่มไปเน่อ ต๋อนนี้ไปจะกึ๊ดชั่วโมงละ 10 บาท ชั่วโมงละ 10 บาท คนนะ ต่อคนนะ 10 บาท 10 บาท แล้วก็ปู๊น คือต้น ส่งท้ายปี๋ 66 ว่ะ ถ้าอยู่รอดปลอดภัยกั๋นไปก็ก้อยเอามาใส่เน่อ ต๋อนนี้ไปก็ฮอมกั๋นทำพ่องเน่อ เออ อุ้ย ฟังตลอดอะตุ๊ลุง แล้วอุ้ยใส่กั๋นทำละ อันบ่ได้ใส่เตื้อนะ จ่อมไป วันละบาท ละบาทก็ดีละ อ้าว ใผจะอู้ตวยแหมเข้ามา มีไหม ไปไหนกั๋นหมด หื้อไปใส่บาตรกั๋นก้าวันนี้ วันนี้เป๋นชั่วโมงแรก แล้วก็เป๋นปี๋และเป๋นวันแรกของปี๋พุทธศักราชใหม่เน่อ อ้าว เจริญปอนป้อเลี้ยง เออ เจริญปอนโยมปัทมา แจมโร ก่ำลังเข้ามา สาธุอนุโมทนาเน่อ กราบนมัสก๋านเจ้าตุ๊ป้อ สาธุ เจริญปอน ตางเฟซบุ๊กก็ก่ำลังทยอยกั๋นเข้ามา ตางสถานีวิทยุก็ดักปิ้งวินวอย อู้คนเดียวก็ง่อมก็เหงา อันจะเตศน์ธรรมไปตลอดเน่อ ก็ว่าวันนี้เปิดโอกาสหื้อญาติโยมได้อำนวยอวยปอนตวยกั๋น ได้อยู่ตวยกั๋นไปเมินๆ เน่อ ใผจะอำนวยอวยพรหื้อเอฟซีเฮาตางสถานีวิทยุ เข้ามาเน่อ ถ้าเป๋นคลื่น ถ้า 96 นี่ปะโตะโละโละโละนะ อันนี้สี่คลื่นนะ มีแหมสามสี่สาย ใจ๋อ่อน ใจ๋อ่อน เจริญปอน นมัสก๋านเจ้า เออ เจริญปอน จากตี้ไหน ใผเอ่ย ขอให้ท่านพระครูมีสุขภาพร่างกายแข็งแรง ขอให้สมปรารถนาทุกสิ่งทุกอย่างนะเจ้า ใผเอ่ย แม่ศรีพันธ์เจ้า อ๋อ สาธุเน่อ สายแม่โจ้เจ้า บุญฮักษา วันนั้นตะวาไปฟังเตศน์ก็บ่ไปก่ะ บ่ได้ไปเจ้า เออ เปิ้นตั้งธรรมหลวงตี้วัดโต่งหมื่นน้อย หน้ามหาลัยแม่โจ้หั้นตะวา อ๋อ สาธุ อนุโมทนาบุญเน่อ สาธุ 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 จากสันทรายแม่โจ้ แม่ศรีพันธ์ ก็ขอบุญนั้นปกปักฮักษาเน่อ อยู่ดีมีสุขเหมือนกั๋น อ้าว ต่อไปเหลือเวลาอีก 4 นาทีสุดท้าย ตังนอกก็มีใผเฝ้าหั้น ตุ๊ลุงอยู่ในห้องเลย เหลียวผ่ออันกล้องวงจรปิดไปเตื้อ พระเณรไปบิณฑบาตหมด ตั๋วเก่าก็จัดอยู่ในห้อง เปิดโล่ง โล่งลึง อ้าว ใผจะอู้โตยเข้ามาเน่อ มีไหมเอ่ย 0817836540 ใผฟังอยู่ตางไหนตางใดพ่อง ไปหื้อตุ๊ลุงได้ฮ้องยัง ปี๋จะสิ้นปี๋ละ มาอวยปอนหื้อกั๋นเน่อ เจริญปอน เจริญปอน โอ้ สามปอน สี่ปอน เออ อ่ะ เจริญปอนเน่อ สาธุ สาธุเน่อแม่เน่อ บุญฮักษา สาธุ เจริญปอน ไหว้สาเจ้า แม่ศรีพันธ์ ตาดแก้ว ป่าไม้แดง ดอยสะเก็ดเน่อเจ้า ขออวยพรหื้อตุ๊ลุงนายวัง มีสุขภาพร่างกายสมบูรณ์แข็งแรง เอฟซีทุกคน มีความสุขตลอดปี๋ตลอดไป แล้วก็ขอหื้อตุ๊ลุงรวยๆ ขอหื้อเอฟซีทุกท่านทุกคนรวยๆๆๆ ทั้งโลกนี้ตวยเน่อเจ้า สาธุ ไหว้สาเจ้า ขอให้ความรวยปิ๊กแบ่งไปตังปู๊นพ่องเน่อ เจ้า สาธุ อนุโมทนา รวยรวยรวย เฮงเฮงเฮง สาธุ เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน สวัสดีปี๋ใหม่แม่ เจ้า เจ้า อัน แม่อยู่บ้านอุโมงค์ละปูนนี่เน่อ อวยพรหื้อท่านหื้อสุขภาพแข็งแรงเต๊อะเน่อ สาธุ เจ้า บุญฮักษาเหมือนกั๋นเน่อแม่เน่อ เจ้า ป้อยหลวง เจ้า ป้อยหลวงมาแอ่วเน่อ มากิ๋นมาตานตวยกั๋น ไปแล้ว เออ อุดมธาตุแม่ก็ไปแล้ว นะ ป้อยหลวงก็มาแหมเน่อ มาผ่อลิเก ป้อยหลวงก็ไปแหม ลิเกคณะตุ๊ลุงนะ จ้างเปิ้นก็แปง ตุ๊ลุงจะเล่นคนเดียวนะ อันเป๋นดาวร้ายกว่าคนน่ะ เออ ดาวร้ายกว่าตุ๊ลุงเนี่ย เออ พระเอกกว่าตุ๊ลุงนะกะ นั่นกะ พระเจ้าตากว่าตุ๊ลุงนะกะ อ๋อ เจ้า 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 สาธุเน่อ บุญฮักษา โจคดีปี๋ใหม่เน่อ สาธุ สาธุ เจ้า อ้าว ใผจะอวยปอนแหมเข้ามาเน่อ โอ้ ต้านเจ้ารัตนะ สลี ชัยยะมงคล แก้วกว้าง สลี ปิงใจ กราบถวายการต้อนรับเน่อ ก่ำลังเข้ามาชม โจคดีปี๋ใหม่เน่อ ขอคุณแก้วเจ้าปกห่ม อยู่ดีมีสุขตวย ใผจะอำนวยอวยปอนปี๋ใหม่เข้ามาเน่อ เวลาจะหมดแล้ว ตาง 104 ต้าน ผอ. เผื่อเวลาหื้ออยู่ ทดเวลาบาดเจ็บได้หน่อย นอกนั้นก็ กะเดี๋ยวก็เข้าสู่ปกติของตางสถานี เนาะ โยมตู่นึกว่าบ่ลุกตะอี้ เจริญปอน สวัสดีปี๋ใหม่เน่อ โยมสุรัตน์ เสาคำ โอ้ ปอตะวาเปิ้นเดินสายไปต๋ามเบื้องบนตวย พระเจ้า คุณครูบาอาจ๋ารย์ เมื่อคืนสวดมนต์ เผาข้าวหลามถ้าจะลำเนาะ ป้อบ่ากำปุ้งมาตังเพพ่อง เจริญปอนเน่อ คุณโยมสุรัตน์ เสาคำ โยมตู่วิเวกวนาราม เปิ้นแป๋งวิหารเน่อ เปิ้นแป๋งวิหารพระมหาจักรพรรดิ ใผจะร่วมโมทนาบุญกับโยมตู่ กับวัดวิเวกก็ไปฮ่วมได้เน่อ ต๋ามจิตเจตนาศรัทธา แล้วก็ป้อยหลวงโยมตู่ก็ตั้งต้น ใผจะไปฮ่วมก็ไป สาธุตวยกับโยมสุรัตน์ หรือว่าโยมตู่ เป๋นผู้นำกิ๋นนำตาน เป๋นสะพานบุญ ป้อยหลวงวัดวังสิงห์คำนี่ก็ตั้งต้นตี้หอเจ้าปี้หั้นน่ะ ลูกเลี้ยงเอี้ยงคำ ใผไปก็จ่อมเน่อ คนละปันสองปัน คนละหมื่นสองหมื่น อันนี้อู้เล่นบ่ได้ ต๋ามก๋ำลังเจตนาเน่อ โยมตู่จะนำปาต้นป้อยหลวงมาตวย เอาละเนาะ เวลาหมด หมดเวลาละ ก็ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อน วันนี้เป๋นชั่วโมงแรกของปี๋พุทธศักราช 2566 ตี้ได้ดำเนินรายการ ก็ตะกี้ก็ได้อำนวยอวยปอนปี๋ใหม่ไปละครั้งนึ่ง ก็ท้ายรายการก็ขอหื้อทุกท่านได้มีความสุข สวัสดีปี๋ใหม่เน่อ สุขภาพสมบูรณ์แข็งแรงทั้งกายและใจ๋ เงินคำกำเกื้อไหลมาเทมา ปรารถนาสิ่งใดสมความมุ่งมาดปรารถนา เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง